ఈ మధ్య కాలంలో పిల్లలు వాడే దగ్గు మందు చాలా డేంజర్ అంటూ ప్రపంచవ్యాప్తంగా కొన్ని దగ్గు మందులు వైరల్ అవుతున్నాయి. వాటిలో ప్రధానంగా వరల్డ్ హెల్త్ ఆర్గనైజేషన్ భారత్లోని 3 ఫార్మా కంపెనీలకు చెందిన కాఫ్ సిరప్లను వాడొద్దంటూ ఇటీవల ప్రకటించింది. ఎందుకంటే ఇటీవల 22 మంది పిల్లల మరణానికి కారణమైనటువంటి శ్రేసన్ ఫార్మా కోల్డిఫ్ కూడా ఉంది. దాంతోపాటు రెడ్నెక్స్ ఫార్మా రెస్ప్యూ ఫ్రెష్ టీఆర్ అనే ఒక సిరప్, అదేవిధంగా షేఫ్ ఫార్మా వాళ్ళది రిలైఫ్ సిరప్లు కూడా ఆరోగ్యానికి హానికరమని పేర్కొంది. కాగా ఈ దగ్గు మందులు ఇతర దేశాలకు ఎగుమతి కాలేదని ఇండియన్ సెంట్రల్ డ్రగ్స్ స్టాండర్డ్స్ కంట్రోల్ ఆర్గనైజేషన్ వరల్డ్ హెల్త్ ఆర్గనైజేషన్కు తెలిపింది.